엄마 치운다. 엄마 지금 치운다. 옷 마음에 들어? 마음에 들어요? 마음에 들어요? 아구 귀여워. 아구 귀여워. 국수야, 산책할까? 기다려주세요. 국수야. 국수야. 국수 나와보세요. 엄마 청소해야 돼. 나와보세요. 나와보세요. 더 나와주세요. 더 나와. 가. 저리 가. 홍사를 괴롭히시면 낫겠다. 가. 나와. 나와. 홍사를 괴롭히시면 낫겠다. 가. 절로. 있지. 한복판에서 뭐 하세요, 국수야? 응? 여우 같아. 국수만 빼고 왔어? 안녕, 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 안녕. 국수야. 국수도 갈 거야? 응? 국수도 같이 갈 거지. 국수야. 야야야. 아이고 어머 창피해라. 국수야. 국수야. 밥 먹을까? 밥 먹을 거야? 밥 먹을 거냐고. 밥 먹을 거냐고. 다 먹었어?
눈 살짝. 먹고 누우면 살찐다고. 쉬하고 올까? 산책할까? 빨리 와. 가자. 무슨? 엄마 간다. 수야, 빨리 와. 가자. 김국수 맛을쇼. 몸이 없어졌어요. 너무 웃겨. 국수 나와주면 좋겠는데 집에 가서 주무시면 좋겠는데 가지고 뛰어간다. 잘자. 안녕. 다 먹었어? 조금만 더 줘.